యాదాద్రి ఆలయ అభివృద్ధిపై ముఖ్యమంత్రి రేవంత్ సమీక్ష నిర్వహించారు. యాదాద్రి పేరును యాదగిరిగుట్టగా మార్చాలి అని అధికారులను ఆదేశించారు. అలాగే యాదగిరిగుట్ట టెంపుల్ బోర్డు ఏర్పాటుకు నిర్ణయం తీసుకున్నారు. టీటీడీ తరహాలోనే యాదగిరిగుట్ట టెంపుల్ బోర్డు ఉండాలన్నారు. టీటీడీ స్థాయిలో బోర్డుకు ప్రాధాన్యత ఉండేలా పూర్తి అధ్యయనంతో యాదగిరిగుట్ట టెంపుల్ బోర్డును ఏర్పాటు చేయాలన్నారు సీఎం రేవంత్ రెడ్డి. ఇందుకు తగిన ఏర్పాట్లు చేయాలి అని అధికారులను ఆదేశించారు. ఇక ఆలయానికి సంబంధించిన గోశాలలో గో సంరక్షణకు ప్రత్యేక పాలసీ రూపొందించాలని అధికారులకు సూచించారు. గో సంరక్షణకు అవసరమైన టెక్నాలజీని ఉపయోగించుకోవాలన్నారు. విమాన గోపురానికి బంగారు తాపడం పనులను వేగవంతం చేయాలన్నారు. బ్రహ్మోత్సవాల నాటికి బంగారు తాపడం పనులు పూర్తి చేయాలన్నారు. అలాగే ఆలయ అభివృద్ధికి సంబంధించి పెండింగ్ పనులపై రిపోర్ట్ ఇవ్వాలి అని అధికారులను సీఎం రేవంత్ ఆదేశించారు. యాదాద్రి ఆలయ అభివృద్ధిపై ముఖ్యమంత్రి రేవంత్ సమీక్ష నిర్వహించారు. యాదాద్రి పేరును యాదగిరిగుట్టగా మార్చాలి అని అధికారులను ఆదేశించారు. అలాగే యాదగిరిగుట్ట టెంపుల్ బోర్డు ఏర్పాటుకు నిర్ణయం తీసుకున్నారు. టీటీడీ తరహాలోనే యాదగిరిగుట్ట టెంపుల్ బోర్డు ఉండాలన్నారు. టీటీడీ స్థాయిలో బోర్డుకు ప్రాధాన్యత ఉండేలా పూర్తి అధ్యయనంతో యాదగిరిగుట్ట టెంపుల్ బోర్డును ఏర్పాటు చేయాలన్నారు సీఎం రేవంత్ రెడ్డి. ఇందుకు తగిన ఏర్పాట్లు చేయాలి అని అధికారులను ఆదేశించారు. ఇక ఆలయానికి సంబంధించిన గోశాలలో గో సంరక్షణకు ప్రత్యేక పాలసీ రూపొందించాలి అని అధికారులకు సూచించారు. గో సంరక్షణకు అవసరమైతే టెక్నాలజీని ఉపయోగించుకోవాలన్నారు. విమాన గోపురానికి బంగారు తాపడం పనులను వేగవంతం చేయాలన్నారు. బ్రహ్మోత్సవాల నాటికి బంగారు తాపడం పనులు పూర్తి చేయాలన్నారు. అలాగే ఆలయ అభివృద్ధికి సంబంధించి పెండింగ్ పనులపై రిపోర్ట్ ఇవ్వాలి అని అధికారులను సీఎం రేవంత్ ఆదేశించారు.